มาแล้ว อีหยังนี่ เหล้าโท เหล้าโท สาโท สาโท บ้านเรา มันคือบ่เข้มข้น มันคือจั่งไปใสๆ เหล้าโทรุ่นใหม่ติ สวัสดีครับ สวัสดีครับ สวัสดีค่ะ สวัสดีครับ เปิดเหล้าโทให้ไผกินเนาะบาดนี้ ซิมเบิ่ง มาซิมเบิ่งพี่น้อง เหล้าโทมาเด้อจ้ะ สวัสดีจ้าพี่น้อง มาเด้อกินข้าวเด้อจ้ะเด้อ 2 โมงพอดีคุณแม่ วันนี้มีอาหาร อุ้ย มีเหล้าโทด้วยพี่น้องจ้า ดูสิ ปัง ว้าว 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 พี่น้อง เหล้าโทพอดีหนูสิกิน เอ้า เธอ เราเอาอยู่ได้ เดี๋ยวให้เราชนกัน วันนี้มีปลาดุกย่างพี่น้องจ๋า แล้วก็มีปลาช่อน ปลาค่อใหญ่หนึ่งพี่น้อง มีผัก ผักหลาย มีผักปัง ผักหยัง แล้วก็ผักปัง ผักหวานเนาะ แล้วก็นี่พี่น้อง ต้มปลาค่อพี่น้องจ๋า ต้มปลาค่อ ใส่อันผักติ้วกับอันไข่มดแดงวะ ไข่มดแดงไหมอะ ไข่มดแดงให้นางงาม พี่น้อง ไข่มดแดงให้นางงาม แล้วก็มี แห้งเด้อ ปลาจ่อมพี่น้องจ๋า ปลาจ่อม นี่ปลาจ่อมพี่น้องจ๋า เห็นบ่ จะไปนั่งที่บุญ จะไปนั่ง มาเด้อจ้า นี่ปลาจ่อมสุดแซ่บ แล้วก็ต้มปลา ต้มไก่บ้านพี่น้องจ๋า ต้มไก่บ้าน มาเด้อจ้าเด้อ หลายอย่างโพด น้ำพริกเขียว โอ้ แล้วก็น้ำพริก น้ำพริกเขียวๆ ที่ข่อยไปเก็บมาแต่สวนนั่น สวนมีแต่พริกเขียวพี่น้อง เขียว พริกสด แล้วก็ผัก โอ้ย ผักมีหลายเป็นสวนเลย มีผักติ้ว ผักกระเดาซาอุ หรือว่าบางคนก็เอิ้นผักอะไรนะ มะตูมซาอุบ่ ซาอุ บักตุ้มเทศ อิหยังเพิ่นนั่นล่ะ บ่รู้ล่ะเด้อ มีผักติ้ว แล้วก็มีผักอิหยังเนี่ย ตัวเนี้ย ขะแยง ผักขะแยงพี่น้อง มีบักเขือ หาแล้วซิมเบิ่งเถอะแม่ บักเขือ บักเขือ บักเขือก็มี เดี๋ยวใส่นางงามซิมอัน เทสเสีย เชียร์ ชนแก้วเร็ว ชนแก้ว ชนแก้วไม่พอ เอา ชนแก้ว เชียร์ โชคดีครับ โชคดีครับ เอา โชคดี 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 เอา แซ่บบ่ เอา คุณแม่ เอาให้ตัวนี้เบิ่งก่อน แซ่บบ่ หวานบ่ อุ้ย แม่ยกหมดเลย คุณแม่ยกหมดเลย เทสซิ อร่อยไหมอะ พี่น้อง มื้อนี้อากาศดีดี พี่น้องจ๋า เหลือมแม่งๆ อยู่ อันนี้ข่อย อุ๊ย อร่อยจังเลยอะ 8 o'clock in the morning. กินตั้งแต่ 8 โมงเช้าเพิ่นว่า แซ่บพี่น้อง มาเด้อจ้า เหล้าโท โทบ้านเรานั่นล่ะ โท นี่ล่ะ โทสมุนไพรได้นี่ เขาเรียกอีหยังก็ กินแล้วเมา กินแล้วเมาลืม เมา เมาหลง หลงเมา สาวน้อย มันแซ่บ สาวน้อยบ้านสะเอิง สาวน้อยบ้านสะเอิงจ้า มาเด้อ มาเด้อ สาวน้อยบ้านสะเอิง แฮ่งกินแฮ่งหลง บัดนี้ หลงเมาเลย แฮ่งกินแฮ่งหลงแล้วนี่ แฮ่งกินแฮ่งแซ่บ แซ่บแล้วก็หลง หลงแล้วก็เมาเลย ต้มปลาค่อใหญ่ใส่ผักติ้ว บอกเขายังเด้อ ต้มแล้ว บอกแล้วจ้า ใส่ไข่มดแดงด้วย อ่ะ เออ ต้มจะใส่ไข่มดแดง ด้วย เชิญแซ่บ เชิญแซ่บ อ่ะ ถึงปากให้เรา ไป เอา เชิญกินก่อนเด้อ กิน นั่งเลย เดี๋ยวข่อยจัดกล่องก่อน เอาผักมาพี่ เรากินเนาะ เออ ผักสดเราบ่กิน นี่ เอาเลย กินหนม หนมแก้ว แก้มตักมาถ้วยเดียวเนาะ เออ เอาไป When you move this way มันสิได้พอ มันสิได้เห็นกันทุกคนเนาะจ้ะเนาะ ต้มปลา ซิมเบิ่ง ซิมเบิ่ง พอดีวิน ต้มปลาอร่อย Ew. ปลา บ่แม่นอิ้ว ต้มปลา Fish, fish. Fish. เอาเลย เชิญ เชิญอร่อย เชิญอร่อย อันนี้อะ สตีม มาเด้อ พ่อแม่พี่น้องทั้งหลาย เอา เชิญ เชิญ เชิญแซ่บพี่น้องจ๋า กินข้าวเช้า เด้อ พี่น้องเด้อ กินข้าวนำกันเด้อ ข้าวเช้า โอเค เห็นทุกคนแล้ว เอา กินเลยจ้า กินเลยจ้า บ่ต้องถ่าข่อยเด้อ กินฮ้อนท้องเลยว่าเหล้าโท โอ้ย กะซัดหมดแก้วปานนั้นมันก็สิออกฮ้อนท้องตั๊วเนาะ โอ้ บาดเดียวหมด Wim, you come sit here bitte. I will just control the camera. เปลี่ยนที่นั่งกับพ่อใหญ่ก่อน อ่ะ ก็ได้กิน มาได้จ้ะ เอาปลามาให้เราเนี่ย สวยปลามาให้เรานี่ สวยปลาของเราสิ เอา เอาย่างปลาย่างนะ ปลาย่างอะ มือได้ยาวดอก มือได้ยาวอยู่ดอก ค่ะ พี่น้องข่อย ของโปรดข่อยเด้อนี่ ปลาน้อยพี่น้องจ๋า ปลาจ่อม ปลาจ่อมนะจ๊ะ เนี่ย เห็นไหม มาได้จ้ะ มื้อนี้อากาศดีดี บ่อยากสิพากเลย ผมมาโตบ่กินบ่ปลาจ่อม เอากินคนเดียว แซ่บๆ นัวๆ มันจะปลาบาเก็ตเนี่ยเรากิน เราเอาแต่ตอนทางหน้ามัน เอาถ้วยมา แล้วบ้าน ใส่ ตอนที่ใส่ไม่มีแต่กลาง เอาถ้วยมาใส่นี่ เอาชิ้นใหญ่ๆ ให้เรา เราบ่ฮู้ตัวกลาง ตัวบ่กลาง นี่ ตัวนี้บ่มีก้าง เออ เธอ this one no bones อะ take พี่น้อง มึงตอนปลาไหมพี่น้องจ๋า มาเด้อจ้ะพี่น้อง มึงตอนปลาเห็นบ่ เห็นบ่ ปลานึ่ง ปลานึ่ง ปลาต้ม โอ้ นานๆ ได้กินทีนะจ๊ะเนาะ ปลาธรรมชาติเด้อจ้ะเด้อ บ่แม่นปลาเลี้ยง เห็นบ่ อุ้ย ตกเหี่ยเบิ่ง โอ้ย เบิ่งตอนแหม เบิ่งแหม เห็นบ่ เนี่ย ข่อยก็สิกินนำดอก เรากินถึงเจอโตกะ อยากบ่เห็นว่า เห็นแล้วแหละมั้ง มีแนวกินหลายโพดอ่ะ Too many bones. You take the one this with the bone, this one not the bone. You take the one with the bone. เออ อร่อยขึ้น โอ้ย หันตัว หันตัวใหญ่ ๆ ตักให้แล้วก็ยังบ่เอาอีกอยู่เนี่ย This one is not bone. ก้าง ไม่ได้จ้ะ จิ้มกับปลาหน่อยนี่แหละ เอาตัวนี้ อันนี้มาเนี่ย เอาอิ่ม เอาตัวนี้มา เอาไว้นะ ผักปังพี่น้อง วิม this is Thai นี่ spinazi อ่ะ ผักปัง มีผักปังเนี่ย ผักปัง อันนี้ช้อนกลางมีแล้วเด้อ มีคนถ่วงบ่มีช้อนกลางว่าซั่น อยู่ ลืมเอามา นี่ผักปัง ผักปัง นี่ผักปังบ้านเฮานี่ น้อง เดี๋ยวจะให้เบิ่งผักปังบ้านเฮา ผักปังนึ่ง แล้วก็มีผักหวานนึ่งพี่น้อง หลายอย่าง ขาดแต่ผักอีหล่ ำ อีหล่ำบ่ได้ไปเก็บ ไปสวนยายนั่นแล้วมีผักอีหล่ำ ยายน้องนี่แหม แม่ยายน้องนี่แหม ยายนาง ยายหยังเกาะ ยายนาค เออ ยายนาค มันก็ไม่ยอมมา พี่น้อง เจ้าเบิ่งอันน้ำพริกเขียว เป็นตาแซ่บ เป็นตาแซ่บ โอ้ย เสียงหยำอันนี้แหม กัด น้ำมะเขือ น้ำมะเขือ แซ่บๆ พี่น้องนี่ เห็นบ่เด้อนี่ เป็กยามเช้า โอ้ย ของอีพ่อตัวนี้ เอาเลย เอาเลย บ่ ยืดเท่าไหร่ มันก็จะรีบอีก พี่น้อง แซ่บ ๆ มันก็จะรีบอัดบอล เห็นเหล้าอีก โอ้ย สั่นดิดๆ เลยบาดนี้ เอ้า ขึ้นชื่อเลย เดี๋ยวโทรบ้านตาเอิง เราโทรบ้านข่อยต้มเองเลยพี่น้อง เฮ็ดเอง เฮ็ดเอง ต้มบ่แม่นต้ม ต้มเอง เรานี่บ่ได้ต้ม ต้องเอาไปกันอีกเทื่อนึง กิน โทร แซ่บอยู่ Very nice, this. แซ่บบ่ มันก็แซ่บนะ อร่อยจังเลยพี่น้อง ต้มก็แซ่บนี่ ปลาคอใหญ่มันก็แซ่บเลยจ้า ใส่ไข่มดแดงพร้อมพี่น้อง เนี่ยไข่มดแดงนี่ เอ็กซ์ เอ็กซ์ เนี่ย มื้อนี้กินข้าวเจ้าเด้อพี่น้องเด้อ ลมเย็นฉ่ำๆ เนาะ เย็นฉ่ำดีจนว่า เห็นทุกคนบ่ มีคนถามว่าครอบครัวมีส่ำนี้ติ มีน้องสาวแล้วก็มีน้องเขยอีกคนหนึ่ง เขาบ่ได้อยู่พี่น้อง เขาไปตัดไม้ แล้วก็สิมีคลิปที่ไปทำบุญน่ะ ไปทอดกฐินก็มีอยู่ แต่ยังบ่ได้ลงเด้อจ้ะเด้อ เฮ็ดบ่ทัน เพราะว่าต้องออกซุมื้อ ออกซุเช้า ออกซุแลง ไปทอดผ้าป่า เอาตัวนี้แซ่บๆ ปานนี้วิเหมือนเรากินมัน เออ ผักหวาน หวานนี่แซ่บเลย มีผักหลาย You can eat cooked food. ผักปัง มีผักปัง Cooked vegetable. บอกว่าลาวกินผักลวก ผักต้มได้อยู่ แต่ผักสดกินแล้วสิ มันย้านมันท้องเสีย เสียบ่ รสชาติมันหอมดี What is it? Vegetable. ก็เลย พี่น้อง อันนี้ดอกกล้วยด้วยนี่เออ ดอกกล้วยก็มี โอ้ ลืมบอกให้เบิ่งจ้ะ นี่ดอกกล้วย นี่พี่น้อง ดอกกล้วย ดอกกล้วยจ้า ดอกกล้วยบ้านเราเดี๋ยวนี้ ดอกกล้วยเอามานึ่งแล้วก็เอามาแจ่วอันเนาะ กินน้ำพริก ดอกกล้วยมาเลยจ้ะ ต้มปลาค่อ ใส่ผักติ้ว ใส่ไข่มดแดง ใส่ไข่มดแดงแซ่บๆ มาเด้อ ไผอยู่ทางอื่นเมืองนอกเมืองนา บ้านเฮาก็มาโลด เออ เดี๋ยวคนทางไกล แถวท่าตุ้มก็มาเด้อ จะได้กันมา มะตูมซาอุบ่ มะตูมเทศบ่ นี่ มาเด้อ มะตูม จอดทางข้างนั่นอย่างเนาะ เออ ตาม บางทีก็เรียกท่าตูม บางทีก็เรียกผักกระเดา กระเดาซาอุ แมงวันมันมีแต่เต่าแซ่บ เบิดแล้วได้จานหนึ่งเท่านี้ ไม่กินเร็วครับ กลับห้องแล้ว กินโดนตำหมู จักสิหมดเท่าใด แต่บอกอยู่ว่าทายซุปไหม รับกิน Spicy. Make for you อ่ะนะ You can take the fish from the soup. That's because I have to try so much. I have to try the liver also. ขออภัย It's healthy for your blood, eh? เพราะว่ากินตับเนี่ยดีกว่า ดีสำหรับเลือด แมงวันมาแต่เช้า มื้อนี้คือสิเป็นสีหมอกๆ เนาะพี่น้องเนาะ หมอกแม่ เป็นหมอกๆ แม่พี่น้อง มันสิฝนอยู่ คือสิบ่ฮ้อน พี่น้อง ปลาจ่อมนี่ล่ะ มีกุ้งด้วยอ่ะ เนี่ย เบิ่งใกล้ๆ ข้อยซอยพริกซอยหยังใส่ บ่ค่อยได้เฮ็ด บ่ได้ค่อยได้ถ่ายคลิปตอนเฮ็ดดอกพี่น้อง ฟ้าวๆ มากินกันเลยดีกว่า วันเสาร์ขี่รถไปพ้อสระบัวแดง อยู่หนองกอก หนองกอกมีบัวด้วย ลงไปไกล ๆ ลงไปจะสุดพุ้นน่ะ ลงไปมาพุ้นน่ะ เกือบสิฮอด เลยไปอยู่ข้าไปอีก ให้แบบคนจริงพุ้นเดียว เลาะไปพุ้น เลาะหมดนี่น่ะ เลาะไปหมด ก็คือจริง พุ้นน่ะ เออ แม่นอยู่ หางเลาะ หางอะลี่ทาคุ้มดินพุ้นเด้ บ่ไปทันฮอดทั้งพุ้น เลาะลงไปใต้ๆ เลาะพังน้ำพุ้นว่าซั่น เลยพญาเจ๊กลงไปอีกพุ้นน่ะ เออ เรื่องหนองกอก เรื่องพญาทองมา บ้านเฮาเพิ่นปลูกผักหลายเนาะ This is also nice. ปลูกหลายเลยเพิ่น ปลูกผักหลาย ปลูกผักเหมือนกับปลูกผักเพื่อธุรกิจเลยอ่ะ มีผักสลัด มีผักอะไร อันนี้ของตาเจ๊กนั่นน่ะ ไม่เจ๊ก สวยสวยแหม มันถืกแดด ถ่ายคลิปแหม บ่ทันได้ออกเด้อพี่น้อง คลิปผักเด้อ รอเด้อ เว้าไปกินไปเด้อนี่ แซ่บ อยากปลาย่างเอามาให้เราอีก จับปลาตอนๆ มาให้เราหน่อย กินผักหวานนะ ตักปลาให้นางงามก่อนพี่น้อง ปลาค่อตัวใหญ่ๆ เอาใส่มาให้เรามึง เออ นี่ตัวนี้ นี่บ่ กินใส่ปลาพี่น้อง บ่เอาสิ ตักปลาตัวใหญ่ๆ แล้วก็ ต้มปลาตัวใหญ่ๆ แล้วก็ใส่ Eggs. Yes โอ้ย กินฮอดไข่มดแดงบัดนี้ แซ่บเด้อ ไข่มดแดง บ่อยากหัว Where are the eggs เนี่ย ไข่อยู่ไหนว่าซั่น แซ่บ ไปพ้ออันแม่ยายน้องนั่นน่ะ เขากำลังเก็บผักบุ้งพอดี ไม่น่า เขาเอิ้นใส่อยู่เลยติ พอดีเขาไปจอดหม่องนั้นพอดีก็เลย ผักติ้วพี่น้อง ตาย ไปจอดอยู่นั่นพอดีแล้วก็ลงไปถ่ายรูป โอ้ ลาวถมดินขึ้นไป ที่ดินลาวสวยสวยแหม ก็ถมจั่งซั่นล่ะ ลาวการปลูก คันไปสร้างบ้านอยู่หม่องนั้นคือสิคักคือสิแน่ ไปอยู่หั่นแหละ เตรียมพื้นที่ ยามเช้าน่ะก็สิมีอัน ตะเว็นกำลังขึ้นแล้วก็ มื้อนี้มันหนาวแหม หนาวเลยเด้พี่น้อง ขนาดมื้อนี้วันที่เท่าใด ยังหนาว วันที่ 12 แล้ว อันหยังก็ 13 มื้อนี้ 12 12 13 13 Now it's 12 good. ว่าง Very good now. 13 ขออภัย มาที่นี่ก็วันที่ 13 มีนาแล้ว มันก็ยังหนาวแหม หนาวแบบว่า ตามแม่น้ำเนี่ย มันจะมีไอน้ำขึ้นแหม เจ้าถ่ายเบิ่งคลิป ข้อยมีเวลาข้อยสิตัดให้เบิ่ง มาเด้อ พวกรถกินข้าว เอาเด้อ พวกคนรถ เห็นไผมากก็เอิ้น จั่งซี้แหละพี่น้อง เขาออกไปอำเภอ น้ำเจ้า โอ้ นกอีหยังพุ่นน่ะ นกปาก โอ้ นกตัวนี้นกกระสา นกกระสาใหญ่พี่น้อง โอ้ my god มีคนถามว่า คือมาโพสต์แต่เช้าแท้ โพสต์เฟซบุ๊กว่าซั่น ตั้งแต่ตี 5 ว่าซั่น ปูนเสียงหลานฮ้องพี่น้อง หลานก็บ่ น้องสาวก็บ่ได้มากินข้าวนำจักเทื่อ กินข้าวคนละเทื่อ ผลัดกันกินพี่น้องจ๋า เบิ่งหลาน หลานกำลังเกิด หลานเพิ่งคลอดได้เดือนเดียวเอง มันผลัดกันอยู่ ผลัดกันดู ผลัดกันกิน ผลัดกันอยู่ ผลัดกันเบิ่ง เกลียดมาขึ้น เกลียดฮอดแม่ประโจมออกไป ผัด ฮ้อง มาขึ้นฮ้องมายังครับ เขาจะโจมไปออกไป น้องก็ไปนอนเสีย บักหลานคนใหญ่แม่ว่าบ่ฮ้อง สมัยน้อย หลานคนน้อยฮ้อง คนสอง บอกว่า คันเขาฮ้องน่ะให้บอกเขาเวลาโกนผมไฟว่าซั่น ตัดผมไฟ บอกเขาว่าอย่าฮ้องเด้อว่าซั่น ก็บอกแล้วเด้อ เลี้ยงง่ายฟังความก็บอกแล้วเด้อ Did you try the fish? มันเคี่ยวซื่อๆดอก เคี่ยวแซ่บ กินเอา มันคือเด็ก มักกินอันปลาย่างพี่น้อง ปลาดุกย่างแซ่บเนาะ มันเหลือง ปลาดุกย่าง Don't take เอาตัวนี้นี่ เอาตัวนี้ กินโลด เออ กินโลด มีเบิดแต่บ้านเฮาน่ะ ก็ได้กินอยู่ มันกินเล่มหลายเลย The vegetables are piquant. No, vegetable not piquant. ปลาดุกพี่น้อง เพิ่นยังกินเหลือแต่ก้าง ข้อยมากินเด่นเรา เว้าต่อว่า น้องสาวก็นั่นล่ะ บ่ได้มากินข้าวนำจักเทื่อ มีกินข้าวนำอยู่คลิปหนึ่ง บ่ทันได้ลงเด้อ They don't eat it. นิดเดียว มีคนถามว่าคือตื่นแต่เช้าแท้ ตั้งแต่ตี 5 ว่าซั่น บ่ตื่นจั่งใดพี่น้อง นก ทั้งนกขุม นกอิหยัง นกกะเหว่า นกกะเหว่าฮ้องแต่เช้าๆ แต่ตี 4 เพราะว่าปลุกคนเลยเหรอ ฮ้องแต่ตี 3 นกกาเบาด้วย แล้วก็นกกระปูดพี่น้อง ได้ยินแต่นกกระปูดนี่ก็คืน นกกระปูดฮ้องก็ดึก บ้านหลังข่อยมันเป็นโน่น เป็นป่าแหม Give me some vegetables there. Vegetable from last night นะ เออ แล้วกินให้อุ่นยังดิ เขาอีกแล้ว ขอเมิดสองจานแล้ว บักเขือเนี่ย บ่ทันได้กินอยู่พี่น้องจ๋า เบิ่ง มะเขือกรอบ ไม่ได้ส่วนแบบเก็บเอา หนึ่งปลากับน้ำพริกเขียวๆนี่แซ่บคักเลยพี่น้อง แล้วก็ ใส่ใส่ใส่หนึ่งผักปัง ปังกับปลาช่อนนี่แซ่บหลาย มันตอนปลาช่อนมา อุ้ย หนังมันมาดี หนังมันแซ่บ เอามา ตัวเอามากิน เอามา โอ้ ของแซ่บ ผมบ่ทันมัก ข่อยบ่กินหนังมันเนาะ บ่ทันทำมาแต่หนัง เอาหยังออกเขียดเลยเด้อ ของแซ่บ เนาะ ลาวเลย ลาวเลย คือสมัยมีกบหลายๆ เขายัง หนังกบ หนังกบ หนังกบทอด หนึ่งราคาแพงกว่าโต หนังกบทอด มันกรุบกรับกรุบกรับ กินตัวนี้ตบท้าย อันนี้มันขึ้นไป ขายให้มันหมดจะได้ ล้างมือก่อน ฮ้อนท้องเพิ่นว่า มันก็สิฮ้อนตัว อิ่มแล้วเตีย คนเฒ่ากินอิ่มเร็วเนาะ ครับ พยายามจำกัดอาหาร ถ้าอิ่มกิน บ่อิ่มดอก บ่อิ่มเท่าใด กินน้ำไปพอดี กินพอแต่ว่าได้กิน เดี๋ยวจำเที่ยงก็กินอีกมันติ อ่ะ คุณแม่ยกอีกแล้ว คุณแม่จ๋า แซ่บ บ้านเสะเอิ้นนี่เขาพากันต้มเหล้าเด้อพี่น้อง ต้มเหล้าโอท็อปเพิ่นน่ะ เหล้าสมุนไพร เหล้าสมุนไพร เหล้าสมุนไพรโอท็อปเพิ่นน่ะ บ่ได้พาไปเบิ่งอยู่ ทางอื่นเพิ่นโจมตีว่าเหล้าบ้านเฮาใส่โพลีดอนจังซั่นจังซี่ บ่มี บ่ อยากให้มาเบิ่งเองเลย มีแต่สมุนไพรล้วนๆ ล่ะ ล้วนๆ บ้านเฮาเฮ็ดกินเองเนาะ ทำกินเอง ทำเป็นโอท็อป เนื้อปลา มีแต่เนื้อ ตักให้พ่อใหญ่ เอามาไกลๆ ตักให้เขาเนี่ย ตักให้หน่อย One more rice. แซ่บคักมาเลยจ้ะ ดอกกล้วยก็แซ่บ กินแบบบ้านๆ เฮา บ่ได้กินเหมือนคนในกรุง บางคนเขาก็ยังเว้าว่า อุ๊ย ขนาดฉันยังไม่เคยกินเลยนะ แบบนี้ให้ฝรั่งกินว่าซั่น แม่นบ่ กันเฮาคนเฮาก็ต้องแบบว่า รู้จักออกจากคอมฟอร์ตโซนเนาะ รู้จักลองสิ่งใหม่ๆ คันเขามาจังซี่ เขาสิกินแต่สเต็ก เขาก็กินได้ แต่เขาบ่กิน ก็เหมือนกันเหมือนเรา มาบ้านเฮาก็กินบ้านเฮาเนาะ มันมาเราก็ต้องลองกินบ้านเรา ข่อยมีหมู่เด้อ มีหมู่อยู่ประเทศออสเตรเลียล่ะ เขามาเที่ยวนี่ล่ะ เขาบอกว่า จะให้ฉันไปกินสเต็กเหรอ ฉันกินสเต็กอยู่ที่บ้านก็ได้ แม่นบ่ล่ะ ถ้าฉันมานี่ฉันก็ต้องกินอาหารพื้นที่ของที่นี่ แต่ก็ต้องลองดูก่อน เพราะว่าฉันก็อยากจะลองว่าอาหารมันแซ่บหรือบ่แซ่บ แตกต่างกันยังไงเนาะ ลางคนมันก็สิว่าลืมตัว แต่พ่อแต่แม่พากินอย่างใดแม่นบ่ คันมาแล้วบ่กิน ลางคนเขาบ่กินดีเด้ บ่ หมายถึงว่าเขาบอกว่าฝรั่งนะ เพื่อ แล้วฉันจะกินสเต็ก ฉันจะกินโน่นกินนี่กินนั่น อาหารฝรั่ง ฉันกินที่นู่นก็ได้ ฉันมาที่นี่ฉันก็อยากจะลองกินอะไรดู เผื่อมันจะได้ประสบการณ์ใหม่ๆ เนาะ เรียนรู้รสชาติ จะได้รู้รสชาติว่ามันกินได้หรือบ่ได้สินะ แม่ไปไสล่ะ ไปรอหลาน ไปรอหลาน พูด 23 นาทีเลยพี่น้อง เดี๋ยวข่อยสิซดน้ำ ข่อยสิซดน้ำอยู่เด้อจ้ะ เจอกันมื้ออื่นเด้อ สวัสดีทุกท่าน บ๊ายบาย ไปแล้วจ้ะ ไปแล้วจ้ะ บ๊ายบาย สวัสดีครับ สวัสดีครับ บ๊ายบาย บ๊ายบาย เจอกันคลิปหน้า กดไลค์ กดติดตามพี่น้อง บ๊ายบาย สวัสดีจ้า